สวัสดีครับพี่น้อง สวัสดีแฟนคลับแฟนเพลง FC สาวน้อยเพชรบ้านแพงทุกๆ คนทุกๆ ท่านครับพี่น้องครับ ยินดีต้อนรับนะครับเข้าสู่ช่องกู้ไก่ลำเพลินออฟฟิเชียลครับพี่น้อง นี่ตอนนี้ไก่ก็อยู่บรรยากาศอยู่ที่ครัวนะคะพี่น้องค่ะ นี่ย่างออกมาข้างนอกจั่งแจ้งดีพี่น้อง ย่างมาข้างนอกแบบแจ้งดีบักคัก ช่วงหนึ่งอยู่ในครัวน่ะ มันมืดค่ะพี่น้องค่ะ อุ้ย อุ้ย ว่าแล้ว ซื้อมาถึงแต่เลขค่ะ จังใดก็ต้อง เทียบ กดถึงแล้วค่ะ สาวใบตอง ใบตองกับพี่ใบ ใบตองกับใบเอ็มค่ะ ใบฟิล์มเด้ ใบฟิล์มกำลังเข้าห้องน้ำ เข้าห้องน้ำ อ๋อ หนูยังว่าเอาคู่ไก่กิน บ่แม่น ฮะ บ่แม่น หลานใช่ เตรียมความพร้อมแล้ว เฮาก็สิได้เฮ็ดเวทอกเวทีเด้อ บัดทีนี้เด้อ เตรียมพร้อมเวทีเวใจ สรุปอยู่ไสนี่ ก็สิเฮ็ดอยู่นี่ล่ะ แต่ว่าเฮ็ดเวทีเวใจตอนนี้มาถึงแล้วนะคะ ใบตองมาถึงแล้ว ใบเอ็มก็มาถึงแล้วนะคะ ยืนนบเพเวอยู่ใบหยังเนาะค่ะ ใบไก่ค่ะ แต่สมัยพู้นพี่น้อง แต่สมัยเป็นสาวซ้ำน้อยพู้น แต่ชุดงามมากสี สีเป็นตัวนี้ ชุดแม่สวยแฮง ใส่น้ำอะไรดอก สีนี้ ใส่ เขาเรียกว่าฟ้าทะเลบ่ แม่นสิ ไม่เขียวมิ้นท์ แม่นชุดเขียว นี่แหละพี่น้อง บ้านไก่ก็สิ มันก็อาจจะฮกจะหยังแน่เด้อพี่น้องเด้อ นี่ล่ะ ความทรงจำ นี่ อันนี้ม่วงแม่นบอกป่า เออ สมัยตะกี้ล่ะ นี่ อันนี้เก่าอีหลี โอ้ย อันนี้แหละที่ใส่แบบสดา สมัยตะกี้ยิ่งใหญ่อลังการมากเลยนะ จะบอกให้เนี่ย เสียงหนัก หนัก แม่น เฮ้ย หนัก หนักบักคักเลย สิบอกให้เลย เดี๋ยวมีรูปอยู่ใส่เบิ่ง อันที่เคยโพสต์อยู่ในที่แก้มแดงๆ แม่ เออ มีแค่ระเบียบนะที่เขา แม่น ช่วงนั้นนะ หนัก แล้วค่อยมา แล้ว กระจายจากวงอื่น เอ็มร้อย มีอันนี้พร้อมดิ แม่น เออ นี่ เออ นี่ นี่ นี่ค่ะพี่น้อง ยิ่งใหญ่อลังการ สิบอกให้เลยค่ะพี่น้อง อันนี้คือเพชรหมดเลยบ่คะ หนักมาก ใช่ แล้วมันจะมีอันนี้อีกนะ มีมุมนี้อีก มีกะไลนี่อีก กะไลอีก เป็นเพชรเหมือนแบบนี้เลย ใช่ หนักมาก แม่น อันนี้คือชุดฟ้อนเสิร์ฟ แม่น ฟ้อนเสิร์ฟ เปิดฉากแรกยิ่งใหญ่อลังการ ใส่ทุกคนเลย ใส่ทุกคน แม่น ใส่ทุกคน 12 แม่ รักครั้งหนึ่งคิดถึงตลอดไป 12 แม่ อันนี้จากพี่สาว พี่สาวพี่กุ๊กเอาให้แต่สมัยอยู่ระเบียบ ครับ แล้วเฮ็ดมาให้ แล้วอยู่บ้านแล้วอยู่นี่แหละ อยู่โคราช ครับ โคใจ เป็นวงแรกและวงเดียวที่เอาเครื่องเพชรทำแบบ ตะกี้ อลังการ นี่พี่น้อง ปีขึ้นหลัง โอ้ย จำบ่ได้ มันบ่มีอันถ่ายรูปอยู่บ่ เออ อันนั้นอาจจะมีเด้อ อันนั้นมี นี่พี่น้อง อันนี้สิเป็นชฎาแม่นบ่ หลังจากชฎาแล้วเราก็จะถอดตรงนี้ออก แล้วก็จะมาเป็น ตัวนี้ ก็นี่เด้ ก็มาเป็นภาพ อ๋อ ก็จะมาเป็นภาพตัวนี้ค่ะ แม่น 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 มันถอดออก แม่น อ๋อ นี่นะคะ ใช่ ก็จะเป็นประมาณนี้เนาะพี่น้องขา ข้อสิเบิดอันนี้ เว้ย หนักคือหยังนี่ เต้ยออกแม่นบ่ เปิดฉาก เปิดนั่นเข้าอีก ข้อยเห็นนั่นเขาเจ้ามาเล่นอยู่ไสวะ นี่น่ะ ระเบียบคน บ้านก็สิเป็น อลังการ เป็นจั่งใดคะ มาเห็นเฮือนเห็นซานแล้วเป็นจั่งใด อ๋อ ตื่นเต้นมาก เป็นตาอยู่บ่ เป็นหยัง เอาหยกเธอมาจากเทื่อไป เทื่อแรก เอาอีหลีเนี่ย เอาว่ามันเคยมาแล้วบ่แม่นบ่ ครั้งแรกเลยที่มาบ้าน โอ้ คุณครูไก่ตั้งแต่อายุมา 3 ปีนะคะ ครั้งแรกพี่น้อง ครั้งแรก ครั้งแรก อีหลี ลืมว่ามันเคยมาแล้ว เพราะว่าเฮ็ดผ้าป่าหลายรอบแล้ว เพราะว่าเธอสิว่าสิมาบ่ได้มาเนาะ หนูเบิ่งรูปแม่บักคักหนึ่ง รูปหลายอีหลี รูป ย่างเข้ามาเห็น แต่สมัยตะกี้เพิ่น ตะกี้เฮาก็มักเฮ็ดรูปเฮ็ดหยังเนาะ พ่อๆ แม่ๆ แล้วก็สมัยมื้อตะกี้หมู่แม่หมู่เอื้อยเพิ่นสิมักเฮ็ดรูปมาต้อน มันบ่มี เพราะว่ายุคโซเชียลมันก็บ่มี แม่น เอาหยังมาฝาก เอารูปถ่ายนี่ล่ะ ถูกต้อง มีแต่รูป มีแต่รูปแต่หยังตะกี้ แต่สมัยตะกี้ แต่มันมีสตอรี่ของมันเลย แม่น เหมือนมันไม่ได้ถ่ายง่ายเหมือนทุกวันนี้ สมัยตะกี้ปังเด้ มันก็เลยมีคุณค่าเนาะ สมัยตะกี้ นี่ เออ เลิศคือหยังเด้อสมัยตะกี้ อุ้ย แบงค์ 59 สมัยตะกี้ แต่สมัยตะกี้ น่ะอ้วนนะคุณ แม่น แล้วก็จ่อยตามอายุตามหยังนั่นล่ะ แม่ ไปเที่ยวเลยดิ แม่น บ่สั่งกล้องกับบ่นัดบ่หยังแน่เนาะ ไปเที่ยวค่ะ ไปสาวสาวน้อย บ่ อันเนี้ยสิเว้าให้ฟัง เวลาเราไปเที่ยวใช่ไหม มันจะมีตากล้อง ก็รู้อยู่ ประจำสถานที่ ก็บ่ แต่มันเป็นภาพที่ดีที่สุดแล้วไง ก็เลยต้องเอาไง แม่ เขาลักถ่ายเฮานั่นแหม เขาลักถ่าย อันนี้ค่ะ เพลงอันนั้น สมัยตะกี้เพลงอัน นี่ยังว่าเพลงตะกี้แม่พี่หน่อยละ เอ้ย สมัยตะกี้ต้องมีสีแดงเซ็ตผมพร้อมค่ะ สมัยตะกี้ เห็นไงขึ้นมา เห็นอยู่ เห็นอยู่ นี่พี่น้อง พาลูกเต้าเยี่ยมชมนี่ล่ะ สมัยตะกี้เนาะ แม่น เพลงอันมื้อใดแหม คิดฮอดบ่ เออ ตะกี้ โอ้ อันเพลงอัน สาวตำสิ อันนั้นตายอรไทย แม่น นี่นะ แม่นบ่ นี่คุณไก่คุณไก่ น้ำอยู่ในตู้เย็นเด้อ พากันกินง่ายๆ ตามสบาย ส่ำบ้านส่ำเฮือนเจ้าของเลย หนูเห็นในคลิปแม่ เคยเบิ่งในคลิปครูไก่นะคะ แม่นบ่ ครูไก่ทาน เส้นนี้เก่าแท้ อยากเบิ่ง นี่เส้นนี้เก่า เส้นนี้ นี่พี่น้อง เก่าครับ เอาได้มาแล้วก็คือแบบว่า ต้องเบิ่ง พาย่างอัน คือผมมาแรกๆ ได้มาเทื่อแรกก็ต้องเบิ่งคือกัน ย่างเบิ่งเอา พอได้มาแล้วนี่แหละ สมัยตะกี้ นี่แผงหลังสมัยตะกี้ แม่นนี่แหละ เขาบ่ได้เฮ็ดแบบ ก็สิเป็น โค้งคือ ประมาณนี้พี่น้อง ป๊าด โอ้ ตาสะพรึงแฮง อันนี้ โอ้ย อันนี้อยากรู้ว่าเป็นหยังนี่ คือได้แต่งแบบนี้นี่ เป็นหยังอะ อันเป็นผ้าแดง สมัยตะกี้เป็นผ้าแดงจ้านี่ ไปรับไป แม่นแม่นแม่น ตะกี้สมัยตะกี้เขาเอิ้นไมลอยนะคะเนี่ย ตรงเนี้ยเขาเรียกไมลอยนะคะ อ๋อ สมัยตะกี้ ไมลอย แม่นมันจะมีช่วงหนึ่งเขาฮิตมาเฮ็ดอันใส่อันจานอาหาร อันนั้นสมัยตอนบวชชีค่ะ บวชชี อันนี้คือตอนบวชชีคือค่ะนี่ รูปนี่ มันก็มาดังซ้ำจัง แม่ นี่แหละ พาเบิ่งพาหยังนี่แหละพี่น้อง เอามาเทื่อแรก ไอ้เอ็มร้อยก็มาเทื่อแรก ครูไก่ใส่แว่นตา จะว่าพูดอะไรจะว่า พากันเห็นแม่ไป ให้น้ำค่ะ เออ โอ้ ดีนะ เอาย่างเบิ่งคัก นี่ ๆ เบิ่ง ที่อยากเบิ่งก็อยากเบิ่งรูปค่ะ แม่น รูปหลายอันหลายอย่างพี่น้อง มันคือความ บ้านอาจสิฮกแน่เด้อพี่น้อง ขอโทษขออภัยพี่น้องหลายๆ เด้อ บ้านอาจสิฮกแน่ มันคือความทรงจำ นะคะ ที่ อยู่แบบบ้านๆ อยู่แบบง่ายๆ นี่แหละ นี่ชุดนี้แฮงมันสวยอีหลีเด้เนาะ นี่ งาม แม่น งามอีหลี งามอีหลี ตาใบฟิล์ม แม่บ่เก็บ แม่น นี่ เออ แม่ลืม ผมไปหั่นล่ะ อย่าลืม มาแล้วค่ะ ป๊าด เอามายืนมันทั้งนี้ให้เบิดแน่เนี่ย สิเฮ็ดปกหน้า มาฮอดจอดถึงเบิดแล้ว ป๊าด ฟิล์มก็มาเทื่อแรก ฟิล์มมาเทื่อแรก ใบฟิล์มมาครั้งแรก แล้วก็ ใบตองครั้งแรก ใบตองก็มาครั้งแรก แล้วก็ใบเอ็มมาเทื่อแรก มาเฮียนเทื่อแรก บุญฮอดจอดถึงกันก็ได้มา ไกลบ่ 70 กว่าโลค่ะ ไกลกว่าบ้านพี่แขกรอบนั้นอีก รู้สึกว่าหนูเวียนหัว เอ้ย นี่แหละ อยากให้ทุกคนมา เอา มันว่าง มันยังมีโอกาส มาเล่นใกล้ก็อยากมาเฮียน ฮะ อันพี่ซ้ายค่ะ ตอนนี้นางเฮ็ดงานอยู่อิสราเอลค่ะเนี่ย อิสราเอล แม่น นางเฮ็ดงานอยู่อิสราเอล นาง เพิ่นสิลบมาอย่างใดคะ บ่ได้มาง่ายดอก ตอนนี้ลบ ก็ลบระเบิด ลบหยังอยู่ โอ้ย แล้วสิได้มาฮอด บ่ได้มาฮอด อัน สิได้ถ่ายง่ายบ่ค่ะคุณพี่คะ ถ่ายรูปหน้าปก รอปกถ่าย ว่าสิชวนออกไปนาไปบ่ ไป ปิ๊กแฮวครับ คาซาลิ ฮะ ครับ ปิ๊กแฮวบ่ ไป พี่น้องบ่ เออ ใช่ว่าสิไปเก็บ ยับเข้า ยังไม่อีก เฮ็ดบ่ได้สรุปไก่ ไก่ซื้อมาแล้วค่ะ สั่งมาละสามตัว 400 อย่ายับใกล้ๆ กัน ได้แล้วบ่ แม่นที่ได้แล้ว รอแต่ลงหม้อค่ะ ตอนนี้ ไปเฝ้าเด้อพี่น้อง ไก่ทุกคนลงหม้อ หรือผมลง นี่ ฮอดจอดถึงแล้วพี่น้อง ครั้งแรกของทุกคน แต่ว่าตาณัฐพลเป็นครั้งที่ 300 แล้วพี่น้อง 300 นี่แหละที่ประมาณนี้ เหลือคน ในห้อง ไปนอนในห้อง แอร์จังเย็นจังหยัง คนหากินคน ต้มไก่ อัน ต้มตีนไก่หัวกะแล้ว ว่าสิว่าตำกินแหม อยากอยู่นี่บ่ อยากกับพากันตำก่อน อยากนอน ตอนนี้คือทุกคนพากันย่างเบิ่งสำรวจบ้านพี่น้อง มาฮอดจอดถึงแล้วเรียบร้อย ตาณัฐพลเป็นผู้ไปรับพี่น้อง มื้อแลง เอา มาพบพ้อกัน มื้อแลงพบพ้อกัน เรามีนัดกันนะคะ ไลฟ์สดไลฟ์ใจนะครับพี่น้อง มาให้กำลังใจ น่าจะเริ่มประมาณทุ่มครึ่ง แต่ไม่เกิน 2 ทุ่มพี่น้อง ไลฟ์แท้แน่นอน มาให้กำลังใจ พวกเฮาอยู่ที่ช่องนี่แหละพี่น้อง ครูไก่ลำเพลิน Official ครับพี่น้องค่ะ มื้อแลงนี้เฮาเสนอนิทานในท้องเรื่องบอกพี่น้องไปเลยค่ะพี่น้องค่ะ ลูกใจบาป คำสาปเนรคุณ เรื่องราวสิเป็นจั่งใดนั้นพี่น้องรอชมติดตามนะครับพี่น้องค่ะ เดี๋ยวจักหน่อยข้อยสิแจกบทบาทลูกเต้าไป แล้วทุกคนไปได้รับบทบาทอีหยัง แล้วก็จั่ง ไปทำความเข้าใจ ไปทำความเข้าใจเอาว่าบทบาทมันสิเป็นแบบใด พี่น้องรอชมกันแท้แน่นอน ม่วนคัก ม่วนแท้แน่นอนกับ EP 2 ของเรากับนิทานในท้องเรื่อง ลูกใจบาป คำสาปเนรคุณนะครับพี่น้องค่ะ เดี๋ยวคลิปนี้ฝากพี่ฝากน้องไปส่ำนี้ พ้อกันคลิปหน้าครับ สวัสดีค่ะ